첫 번째는 땅콩빵입니다. 요즘 대구 서문시장 같은 전통시장에서는 진짜 줄 서서 사갑니다. 겉은 땅콩 껍질처럼 생겼고 속에는 볶은 땅콩이 가득 들어가 있습니다. 먹으면 고소하고 씹는 식감도 살아있어서 지나가던 사람들도 냄새에 한번, 모양에 한번, 맛에 한번 멈춰요. 혼자서도 운영 가능한 구조고 기계 하나로 바로 장사 시작할 수 있다는 점에서 요즘 실제로 문의가 계속 들어오고 있는 아이템이에요. 참고로 서문시장에 설치된 땅콩빵 기계들도 제가 일하고 있는 앨리스 제품입니다. 현장에서 이미 성능 안정성 다 검증된 거죠.